중요한 요소 중에 하나가 좋은 침구입니다. 아주 편안한 침구. 그 가운데 베개는 정말 빼놓을 수가 없겠죠? 네. 예, 오늘 좋은 베개 또 추천을 해주신다고요? 네. 실제 이제 코를 고시는 분들 중에 보면 너무 높은 베개를 베고 주무시는 분들이 있어요. 지금 이제 여기 베개가 이제 이렇게 있는데요. 예를 들어서 이제 보통 이렇게 이제 생긴 베개, 요거보다 좀 더 높은 거를 쓰시는 분도 있어요. 근데 이런 베개를 베고 이제 우리가 잔다고 생각을 합시다. 그럼 어떻게 되겠습니까? 목이 이렇게 꺾이겠죠. 예. 그럼 당연히 기도는 좁아져요. 그럼 이제 좁아진 기도로 호흡을 하다 보니까 이렇게 코골이 소리가 이제 나기가 쉽죠. 네. 그래서 실제로 이제 코골이 무호흡이 없도록 하려면 이제 이렇게 고개를 좀 젖혀서 기도를 열어주는 게 도움이 되고, 우리가 베개는 뭐 여러 가지 종류가 많이 나와 있잖아요. 이제 시판되는 베개도 있고, 뭐 실제로 이제 만드실 수도 있는데, 제가 이제 아주 손쉽게 적당한 높이의 베개를 만드는 방법에 대해서 말씀을 드려보겠습니다. 네. 네, 지금 이게 이제 수건이에요. 네, 수건인데 우리 목 뒷부분은 이렇게 이제 약간 들어가 있잖아요. 그러니까 아무래도 이제 조금 높아야 되니까 수건을 이제 2개 정도 감아서 저렇게 이제 받치고 있고, 머리 부분도 아예 저기 받치는 게 없으면 머리가 이렇게 꺾어집니다. 그럼 이제 목 근육에 무리가 가니까 하나 정도를 말아가지고 이제 만들면 되겠습니다. 한번 누워보죠. 누워보시면 어떨까 싶어요. 누워보는 게 누가 가장 좋을 것 같은데요? 누워보실까요? 시간 놓을까요? 네, 그러세요. 지금 다들 다들 눕고 싶으신 거예요. 예. 잠을 자려면 좀 편하게 자야 되니까. 예, 좀, 본인이 편한 쪽으로. 예, 모자를 좀 벗도록 하겠습니다. 아, 네, 이제. 벗도록 하겠습니다. 아, 네, 이제서. 너무 깜짝이야. 아, 그런 거였어요? 이야, 정말. 뭘로 네. 올라오고 그러세요? 아니, 자려면 편하게 자야죠. 아니, 잠깐만. 저는 요 벽에 말고 아까 그 벽에 일반 벽에 네, 한번 일단 려고요. 한번 평상시 일반 눕는 벽에. 모습을 평상시에 한번 눕는 걸로. 보여주시죠. 그래, 저는 좋은 잠깐만요. 한번 생각입니다. 누워보고 이거 좀 치워줘 보십시오. 일단 자보고. 평상시에. 아, 요거보다 조금 더 높게 자는 것 같은데? 그렇죠. 작은 걸 하나 좀 한번 넣어줘보세요. 작은 거. 그 정도 높이 갖고 안 된다? 네, 조금만 더. 요걸 받쳐볼게요. 예, 예. 네. 이렇게까지 높기는 안 하시겠죠? 아니요. 요걸 이렇게 비스하게 해서 살고 이렇게 하면 실제로 딱 좋거든요. 비스듬하게 목 네. 딱 대고. 이렇게 하면은 TV 이렇게 보다가 그냥 자도 되고. 요게 딱 좋은 것 같아요. 근데 이제 이렇게 하면 벌써 목이 꺾이잖아요. 그러네. 그러니까 목이 꺾여 있는. 이게 이제 편하다고 지금 생각하시는 목이 이렇게 분들이 꺾여 있어요. 있잖아요. 예. 자는 데는 이상 없어요. 자는 데는 이상 없으면 되잖아. 코를 골잖아. 코를 그래서 그러기도 하고 이제 우리 목 근육에 무리가 가니까 네, 이제 나중에 이제 뭐 일자목이나 또 이제 목 통증 같은 걸 호소하시기가 쉽죠. 저는 되게 편한데 지금 이게. 그래요? 예. 자, 그러면 박사님께서 보내주시는 네, 베개로 네. 한번 네. 자세를 이렇게 잡아보고요. 보면 이걸로 맞추시고 이거. 하고 위에 거를. 네. 여기에는 수건을 2개를 겹쳐서 말하는 거죠? 네. 네. 2개? 1개? 가 되겠습니다만은 네. 높이 어떠세요? 그래서 이게 뒤로 이렇게 젖혀지는 느낌이 이게 젖혀진 것 같아요. 이게 예. 저희가 옆에서 보면은요 네. C자로 잘 예쁘게 돼 있는 거죠. 아, 정말요? 옆자로. 네. 아까는 이제 진짜 이렇게 편안해 하고 계시니까 보여요. 지금이 젖혀진 것처럼 이게 자연스러운 거예요. 어떠세요? 아니 근데 저는 갑자기 이렇게 바뀌니까 제가 잦은 습관이 있으니까 습관이 안 돼가지고. 약간 불편하긴 한데 그래도 뭔가 이렇게 딱 맞는 듯한 그런 느낌이에요. 그리고 입을 한번 담으시고 눈을 감으시고 지금 사실은 아까에 비해서 네. 아주 많이 뒤로 누운 자세로 그렇죠. 돼 있고요. 이렇게 하니까 목에 주름도 하나도 없고 약간 그렇죠. 주름이 많이 잡혔단 말이죠. 그렇죠. 자, 호흡 지금은 조금 익숙해지셨습니까? 네, 지금은 좀 편안한 그런 느낌이에요.